2007年港姐出身，同周子扬当街石石俾人影到，仲有同大明娱乐老板林建明传出爷孙恋绯闻而为人熟悉嘅何傲儿，呢日突然喺社交平台宣布正式改名做何天仪，仲留言话呢个名象征一个新嘅开始，同时可以得到更多正能量，希望之后可以带俾大家开心快乐咁话。虽然何傲儿就冇详细透露新名嘅由来，但系唔少网民同 fans 都大赞，话无论佢改咩名都会继续支持佢。有 fans 仲留言话，而家偶像改咗新名，fans 们嘅灯牌就要重新整过，叫何傲儿好好加油啊！